자, 마이크 테스트. 하나, 둘, 셋, 넷. 아, 에, 이, 오, 우. 예, 시청자 여러분 안녕하십니까? 토크작도 작은 도박사입니다. 제 목소리는 잘 들리시는지요? 자, 오늘 1월 18일 화요일에 방송과 녹화를 시작하고요. 그 전에 유튜브에 구독과 좋아요를 눌러주시면 감사하겠습니다. 자, 지금 화면 잘 보이시죠? 오늘 모더나 3차 접종 부스터 샷을 받았습니다. 어제 1월 17일 월요일 오전 10시에 이제 문진표를 작성하고 모더나 백신 접종을 받았습니다. 현재 상태는 여기 보시면 1차와 2차의 공통점이 바로 여기 주사 맞은 부위거든요. 이게 1, 2차의 공통적인 부작용이 약간 팔이 욱신이 거려가지고 이게 들려고 하면 이게 통증이 나타나요. 통증이 나타나가지고 왼팔은 약간 제한이 걸렸다고 보면 되겠는데요. 이와 관련한 그 동영상 카드에 들어 있으니 그 재생 목록 한번 보시고요. 1차, 2차는 잘 모르겠는데 3차까지 이렇게 진행하게 됐네요. 다음엔 글쎄요, 4차 접종인 그 부스터샷을 연장할지 말지는 미지수입니다. 제가 제가 어떤 유튜버 분의 그 백신 부작용에 대해서 동영상 올린 적 있죠. 그것도 동영상 카드에 올려놓도록 하고요. 대부분 많은 질문할 겁니다. 3차 접종 받으면 어떻게 되는가, 부작용이 얼마나 큰지 많이들 궁금하실 겁니다. 솔직히 저도 많이 궁금했습니다. 3차 접종 받으면 혹시 이거 두 번 다시 못 일어나는 게 아닌가 싶어서 걱정스러운 부분이 많았었습니다. 한번 그 백신 3차 접종에 대해서 한번 볼까요? 자, 지금 여기 보이시죠? 해당 그 뉴스 기사인데요. 백신 3차 접종을 검색해서 이런 화면이 나옵니다. 여기서는 눈으로만 보도록 하죠. 잘 보셨나요? 여기서 제가 뉴스 기사의 제목이 눈에 띄는 게 있다면요. 여기. 자, 지금 보실지 잘 모르겠는데 여기 마우스 포인터 잘 보이시죠? 자, 백신 접종 후 녹내장 등 보고 인과관계 떠나 질환 원인 추적해야 라는 제목인데요. 녹내장 그냥 여기 안구 있죠? 그냥 여기 눈이라 보시면 되겠습니다. 여기 안구 눈 건강을 얘기하는 거죠. 시력과 관련한 그런 질환이라 보시면 되겠는데요. 안과에 아마 근데 녹내장이야 당연히 안과에 가야겠죠. 무슨 얘기냐면 이런 눈과 관련된 질환 다 안과에 가는데 내과에 가는 건 그렇잖아요. 오늘 제가 여기 좀 여기 잘 보실지 모르겠는데요. 손가락. 자, 여기 지금 여기 흉터 나온 거 보이시죠?
이게 잘 안 보일 텐데요. 지금 이게 뭐 마치 손가락에 칼집 난 것처럼 보이실 텐데요. 이게 왜 안 되지? 어, 이렇게인가? 자, 보이시죠? 마치 이게 손가락에 지금 이게 제가 드는 그 왼손에 이 엄지손가락에 칼집 난 흔적이 보일 텐데요. 이거 이와 관련해서 그 피부과에 한번 그 진료 방문했습니다. 그 전문의가 말하기를 이거는 뭐 보습제 뭐 바로 해도 소용없다고 말씀하시더라고요. 이미 피부 조직이 이게 약간 이게 매번 이게 손을 쓰는 작업이다 보니까 이 빈번한 접촉이 일어날 수밖에 없어가지고 이게 원래 그런 현상이라고 말씀은 하시더라고요. 예전에 작년 12월에 그 한 마지막 날 그 전인가 아무튼 그 안과 병원에 들린 적 있죠. 거기 눈에 넣는 그 인공뇌액이라는 거죠. 인공뇌 처방 받으려고 진료 방문했었는데요. 이렇게 딱 이렇게 안고 턱 걸친 데 이런 데 있죠. 안경점이라고 그렇게 생각하시면 되겠습니다. 안경점처럼 이렇게 턱 대고 이렇게 안구를 이렇게 관찰하죠. 다행히 아무 이상 없다고 하시는데요. 눈이 침침하거나 그런 영상 올린 적 있는데 그것도 역시 동영상 카드에 올려놓도록 하고요. 잠시 논점에서 벗어난 것 같네요. 다시 본래대로 돌아와서 자, 제가 말씀드리고 싶은 게 녹내장 등 보고라는 게 이게 안과에서만 한정되는 게 아니라 이 종합, 즉 전체적으로 이렇게 말하는 거죠. 백혈병, 뭐 혹은 그죠, 뭐 심낭염, 심근염이 이렇게 발생할 수 있다는 거죠. 모더나 백신 같은 경우는 화이자보다 5배 이상의 심근염이 발생한다는 보고를 뉴스 기사를 보고 나서야 알았습니다. 뭐랄까 모더나가 화이자보다 5배 이상의 심근염이 발생한다는 소식을 뒤늦게 알고서야 여기 뒤통수에 강하게 얻어맞은 느낌이 들더라고요. 5배 이상인 만큼 부작용이 어마무시하다고 보면 되겠는데요. 저 같은 경우는 뭐 심근염, 신당염 같은 그런 질환은 아직 못 겪었습니다. 벌써 그 질환이 왔더라면 심장에 이게 통증을 호소하기 시작했겠죠. 어, 3차 접종 여기까지고 아마 여러분 궁금하시겠죠? 자, 다시 한번 보여드릴게요. 혹시 모르니까. 자, 이건 아니고요. 자, 요거. 잘 보시나요? 앞에서 보여드렸던 것처럼 뭐 어제 1월 17일 오전 10시에 3차 접종 모더나 백신을 받았습니다. 문진표 작성까지 하고 했는데요. 이제 QR코드가 궁금하시겠죠? 직접 보여드리겠습니다. 가장 먼저 그 동영상 카드에 보시면 그 올려놓은 것도 한번 달아놓을 거긴 한데요. 그 쿠브라는 거죠. 질병관리청에서 제작하고 직접 제작하고 관리하는 그 어플리케이션입니다. 그부터 시작해서 카카오 그 톡까지 이어서 가도록 하겠습니다. 지금 옆에 제 휴대폰이 있는데 한번 보여드리도록 할게요.
자, 지금 보시면 이 쿠브라는 어플리케이션이거든요. 예전에 그 점검 시간 때문에 못 보여드려서 다시 한번 이렇게 보여드리게 됐는데요. 예전과는 이게 약간 본 형태가 많이 다를 수 있다는 점을 양해 바랍니다. 자, 손가락이 보이실지 모르겠는데요. 이게 가장 먼저 본인 인증 인증서라고 이렇게 나오고요. 잘 보이시죠? 이렇게인가? 이렇게 됐다. 자, 이게 카메라. 자, 됐죠? 잠깐. 자, 보이시죠? 카메라 초점이 잘 안 보일 수 있는데요. 일단 최대한 맞춰보도록 할게요. 자, 백신 제조사 모더나라고 나오죠. 3차 부스터 접종 완료. 자, 뭐 QR코드는 보여드렸겠죠? 자, 그 다음에 카카오톡도 보여드릴게요. 자, 지금 이렇게 나오죠. 그 다음에 손가락이, 자, 상세 보기 이거 한번 눌러보죠. 비밀로 떴는데요. 한번 볼게요. 자, 이렇게 나오는데요. 역시 자, 이 정도면 확실한 검증이 되었겠죠. 초점이 안 맞아서 이게 글씨가 잘 안 보이네요. 아, 됐네요. 코로나19 예방 접종 정보 3차 부스터 모더나, 접종일 2022년 1월 17일 라고 나와 있죠. 자, 여기서 한번 보여드릴까요? 일단 뭐 전에 보여드렸지만 똑같이 보여드리도록 할게요. 자, 이게 어렵네요. 2차도 역시 똑같죠. 다음에 자, QR코드 한번 눌러볼까요? 혹시 이게 힘드네요. 됐다. 자, 이런 형태라 보시면 되겠습니다. 앞에 거 제가 보여드릴 건 그 쿠브랑 똑같죠? 예, 이로써 자, 이로써 모더나 백신 접종 3차까지 완료된 상태입니다. 상태가 어떠실지 궁금하실 텐데요. 일어날 때 역시 1, 2차와 공통적으로 팔에 욱신거림이 있더라고요. 들면 약간 통증이 오긴 하는데요. 지금 온몸이 약간 지금 얼얼하고 피곤한 상태라서 그런지 계속 지금 졸음이 오는 상태입니다. 당일에는 힘듦으로 사우나에 가거나 집에서 샤워하는 걸 자제하라고 그렇게 간호사님이 이렇게 심신당부하셨고요. 주의사항만 지켜진다면 면역 체계의 그 항체 생성에 방해되지 않다고 전 그렇게 보고 있습니다. 많은 분들이 그 부작용 때문에 우려하시는 거는 부정할 수 없는 사실이라고 전 그렇게 봅니다. 백신 접종과 관련된 유튜브 영상을 보면 물론 표현 말할 때 그 어휘력이나 문장 구조에 차이점이 있으나 말하는 형태는 다르겠으나 공통점이 바로 부작용을 언급해주고 있다는 거죠. 저는 글쎄요. 당연히 저 처음에 접종 받을 때 이게 코로나 백신 접종 받으면 혹시 부작용에 의해 병원에 실려가지 않나 걱정한 부분이 많았었습니다. 혼자서 밖에 나가서 밥을 먹으려면 이게 예방 접종 증명서 없이는 출입이 불가하다 하더라고요. 지금
아마 점심시간이나 뭐 저녁시간에는 미접종자들을 좀 차별하는 뉴스 기사가 많이 쏟아져 나오고 있다고 그렇게 봅니다. 미접종자를 차별하는 것보다는 앞에 제가 동영상 카드 올려놨던 거 있죠? 백신 접종 예외 확인서를 대체해야 한다고 전 그렇게 말한 이유가 그러한 이유 때문입니다. 그 백신 예방 그 예외 확인서를 보다 신속하게 제정하였으면 좋겠다는 바람이고요. 다른 뉴스 기사 한번 볼까요? 자, 잘 안 보실 텐데요. 여기서 그냥 끝나긴 너무 아쉽죠? 특별히 여기 보여드리도록 하겠는데요. 이도 역시 이와 같이 역시 눈을만 보도록 하겠습니다. 자, 이거를 마지막으로 다루고 한번 콘텐츠를 마무리하도록 하겠는데요. 뭐 지금 백신 3차 접종률의 숫자는 이게 뭐 좋다 나쁘다고 말하긴 어렵습니다. 제가 그 통계에 대한 그 개념이 없어가지고요. 이게 좋다 나쁘다를 이게 확실하게 말씀드리긴 어렵다는 점을 양해 바랍니다. 여기서 눈에 들어온 게 뭐냐면 지금 보시나요? 여기 있죠? 예. 다음 달 들어오는 노바백스 백신 적은 부작용은 장점. 기본 접이라는 그런 뉴스 기사의 제목이 들어오네요. 글쎄요, 노바백스라는 그 코로나 백신이 적은 부작용이 그 장점이라 하겠으나 가장 중요한 건 뭐다? 예방 효과라는 거죠. 면역 체계에서 항체 생성을 얼마나 많이 하느냐가 그게 관건이라고 보겠는데요. 그 다음에 여기 이게 문제가 있죠. 뭐냐면 여기 연합뉴스 제목 보면 3차 접종 미접종보다 중증 위험 100% 감소, 고령층 확진 비율도 감소라고 나와 있는데요. 이거 대체 어느 근거에서 나온 거죠? 이거 뭐 질병관리청이나 그 미국의 그 CDC 통계 자료를 보고 하신 건지 여기서 의구심이 듭니다. 중증 위험이 100% 감소해준다는데요. 백신은 최선의 방법이지 최상의 방법이 아니란 걸 어느 동영상에서 언급해드린 적 있죠. 백신은 어디까지나 최선의 선택이지 그냥 최상의 선택이 아니란 걸 말씀드리겠는데요. 여기서 궁금하겠죠. 자, 여기 마지막으로 콘텐츠 마무리하겠다 말씀을 드렸는데요. 죄송합니다만 표준국어 대사전 그거 한번 다뤄봐야겠죠. 표준국어 그 마지막 백신 요것만 읽고 한 마무리에 하도록 하죠. 제가 이걸 읽는 걸 잊어버렸네요. 자, 백신 1, 백신 2. 자, 백신이라면 나와 있는데요. 자, 그러면
여기 제 옆에 있는 에센스 국어 사전 특전판에서 찾아보도록 하겠습니다. 자, 백신 명사 1. 의학 각종 전염병의 병원균으로 만든 세균성 제제로 접종용으로 쓰이는 면역 재료. 자, 2번 컴퓨터 바이러스를 찾아내고 손상된 디스크를 복구하는 프로그램이라고 이렇게 나와 있는데요. 자, 그러면 표준 국어 대사전 한번 보도록 하죠. 백신 1하고 백신 2라고 이렇게 나와 있는데요. 자, 백신 2라죠. 한번 읽어볼게요. 백신 2 명사 1. 약학 전염병에 대하여 인공적으로 면역을 주기 위해 생체에 투여하는 항원의 하나 생균의 조작을 가하여 독소를 약화시키거나 균을 죽게 하여 만든 주사약으로 자가 백신, 다가 백신 따위가 있다. 2. 정보통신 컴퓨터 바이러스를 찾아내고 손상된 디스크를 복구하는 프로그램이렇게 나와 있네요. 제가 이걸 읽어드리는 걸 제가 새까맣게 읽고 있었습니다. 끝내고 싶었는데요. 여기 질질 끌게 한 거 대해서 다시 한번 사과의 말씀 올립니다. 제가 그 궁금한 게 이제 백신 4차 접종까지 이어질지는 미지수라고 언급했죠. 이게 너무 백신 접종을 오래 하면은 그 면역 체계 과부하를 일으킨다는 뉴스 기사를 보았습니다. 뭐 설마 뭐 5차, 6차 이렇게 가지는 않겠죠. 오늘 백신 접종 받은 소감과 기타 등등 콘텐츠를 여기서 마무리하도록 하겠습니다. 네, 시청해주신 여러분 감사합니다.